এইগুলা হইল পাট শাক। আচ্ছা, আমি বলি নালি শাক, নালি পাতা। আজকে নালি পাতা দিয়া কিতা করমু? পয়লা আমি নালি পাতার ডেটারে ফালাই, তারপরে ছোটো ছোটো চিংড়ি মাছ ধুইয়া রাখলাম। এখন একটা কড়াই বইমু, তারপর বিসমিল্লাহির রহমানির রহিম করি দিয়া দিছলাম কিছু তেল, 2 চামচ তেল অইবো। আসসালামু আলাইকুম, সকল কিতা করইন, বালা আছইন নি? এখন দিয়া দিলাম কিছু রসুন কুচি। রসুনগুলা ব্রাউন অইযিবো, তারপরে দিয়া দিমু আমার বয়েল করা পিয়াইজ, আধা চামচ পিয়াইজ দিমু। আশা করি সবর গেছে বালা লাগবো। যদি বালা লাগে তে আমার ভিডিওটা লাইক দিয়া শেয়ার করবা, আর পুরা ভিডিওটা দেখার চেষ্টা করবা। হয়তো কেউ যদি রান্না করি খাইন না, খাইয়া দেখবা অনেক বালা লাগে। আসলে আমরা দেশো তো শিঙ্গি মাছ, কই মাছ, মাগুর মাছ এইগুলা দি রান্দা খাইতাম, অনেক বালা লাগতো। আর নালি পাতার শুটকি শিরা অনেক মজার গিয়া। অবশ্যই দেখাইমু, সেই রেসিপিটাও তোমাদের সাথে শেয়ার দিমু। দিয়া দিলাম বয়েল করা পিয়াইজ। পিয়াইজটা একটু সুন্দরভাবে কষিয়ে নিমু। তারপরে দিয়া দিমু লবণ। অনেকে রান্না করো দেখছি, আসলে খুব সুন্দর লাগে দেখতে, লাগে মজার অইবো তরকারিটা বড় মাছ দিয়া। লবণ দিয়া দিছলাম চায়ের চামচে 2 চামচ। এখন দিয়া দিলাম কারি পাউডার, এখন দিয়া দিলাম হলদির গুঁড়া, তারপরে দিয়া দিমু মরচর গুঁড়া। আমি আমার পরিমাণ মতো দিলাম। যে যেলা ঝাল খাও দিতে পারবায় ওগুলা। হলদির গুঁড়া দিয়া দিছলাম চায়ের চামচে আধা চামচ, কারি পাউডার দিছি চায়ের চামচে 1 চামচ, মরচর গুঁড়া দিলাম 2 চামচ, আমার পরিমাণ। তারপরে দিয়া দিলাম একটুক পানি, পানি দিয়া আবারও মশলাটারে কষিয়ে নিলাম। তারপরে বাছিয়া রাখছিলাম, ধুইয়া রাখছি চিংড়িগুলা ছোটো ছোটো ইছা অ্যাড করলাম। একটু কষানির পরে তারপরে পাট শাক অ্যাড করিমু। নতুন যারা যারা আমার সাথে যুক্ত করছো, আমার দেশর অনেক রক্ত সম্পর্ক, সবাইরে অসংখ্য ধন্যবাদ আমার পাশে থাকার লাগি, আমারে সাপোর্ট করার লাগি। হয়তো তোমাদের একজন মানুষ আমি এগিয়ে যাইতাম পারি, কিছু টাকাও উপার্জন করতাম পারি। অবশ্যই দয়া করি সাপোর্ট করার চেষ্টা করবা। আমার দেশর, আমার রক্ত যারা আছে তারারে কইরাম। আর ইউটিউব থাকি অনেক ভাই বইন, অনেক নাতি নাতিন অকল সাপোর্ট কররায়, তোমরারে অসংখ্য ধন্যবাদ। অনেক দোয়া, অনেক ভালোবাসা রইল তোমরার লাগি। এখন কিতা করলাম, পাট শাক অ্যাড করিয়া নিলাম ধইয়া। আসলে বড় মাছ দি রানলে গিরো গিরো দিয়া রান্ধি আমরা, ভালা লাগে। খাওয়ার পরে রেসিপিটা শেয়ার করছি, আসলে খুব ভালা অইছে। পাতলা ঝোলে পাট শাক, ছোট ছোট চিংড়ি দিয়া রানছিলাম। কইবায় তোমরা আমার তরকারি রান্নাটা আজকের কিলা অইল। আর সব সময়ও কই, সবাই হিংসা ছেড়ে সবাইরে সাপোর্ট করো। আমি বলি, আমারে যে ভালোবেসে আমার ভিডিওটা দেখে, আমিও তার পাশে আছি। এখন কষানি অইগেলো পাট শাকে ছোটো ছোটো চিংড়ি, তারপরে আমার পরিমাণ মতো আমি ঝুল দিলাম পানি। পানি দেওয়ার পরে লাড়াচাড়া করিয়া গুড়িয়া রাখিলিমু একটা ঢাকনা দিয়া। বালা করি বক বক করি উতরাইয়া যাইবো। তারপরে চুলার গ্যাস অফ করি দিমু। সবাইরে অসংখ্য ধন্যবাদ। রঙ্গিলারে সাপোর্ট কররায়, রঙ্গিলার পাশে আছো। রঙ্গিলাও যতটুকু পারি তোমাদের সাপোর্ট করমু। আর কথার মাঝে কুনু ভুল ত্রুটি অইলে ক্ষমা করি দিও। হয়তো মনের দুঃখে সুখে অনেক কিছু বলে ফেলি। মাগো তোর চরণ তলে বেহেস্ত আমার, মাগো তুই খোদা তালা সেরা উপহার। মাগো তোর চরণ তলে বেহেস্ত আমার, মাগো তুই খোদা তালা সেরা উপহার। খুব সুন্দর মতে উতরাইয়া গেছে। এখন চুলার গ্যাস অফ করি নিলাম। আর তোমরার সামনে দেখাইলাম। দেখো, আলহামদুলিল্লাহ, মাশাআল্লাহ। আল্লাহ হাফেজ, আসসালামু আলাইকুম।